제가 오일을 갈다가 네. 제 차에 7리터가 들어간다고 해서 네. 7리터를 갖고 가서 갈았는데 네. 어라? 6리터 조금 더 들어가는 거야. 네네네. 그래서 이걸 뜯어갖고 좀 넣고 얘를 다시 밀봉을 했어. 네네네. 자, 이 보관 얼마만큼 가능해요? 아, 한번 뜯었어. 네. 얼마만큼? 이게 이제 많은 질문이 들어오시는데요. 실질적으로 한번 뜯기 시작하면 이거 처음에 할 때 저희가 진공으로 딱 만들어놔요. 근데 딱 뜯으면 공기 딱 들어가죠. 공기가 들어가면서부터 그때부터 산화가 되기 시작하는 겁니다. 물론 이 오일은 산화가 천천히 되기 때문에 괜찮은데 만약에 이거를 뜯은 상태에서 막 5년, 6년 막 이렇게 보관하셔서 그렇게는 쓰시면 안 하는데 되고요. 몇 달. 몇 달. 누가 엔진오일을 5년씩 갖고 있어요, 무식하게. 내가 이걸 뜯었는데 다음 내가 엔진오일 교환할 때 보관하실 때 트렁크에 싣고 다니잖아, 보통 그러니까 사람들이. 이 건조한 조건에서 직사광선이 없는 데서 보관하시면 제가 볼 때는 한 1년도 보관해도 문제가 그럼 없는데요. 뜯었는데 다음 엔진오일 교환할 때까지 써도 되네요. 그렇죠. 1년 안에 네. 내가 트렁크